รรมะพุทธคารุโตนี่ ความจริงของชีวิตสรรพสัตว์ทั้งหลาย ธรรมะก็คือความจริงนั่นเอง พุทธะแปลว่าผู้รู้ ผู้หนักแน่นในความรู้ตามความเป็นจริง ธรรมะพุทธคารุโต นั่นแหละ ฉายานี่มันก็บ่ได้มาง่ายๆ เด้ มันก็เป็นมาของมันแล้ว พุทธคารุโตเนี่ย ผู้หนักแน่นในความเป็นพระพุทธเจ้า วันนี้เอาธรรมะมาต่อ ผู้หนักแน่น มั่นคงตามความเป็นจริงในความจริงของชีวิตสรรพสัตว์ เฮาแปลภาษาเฮามันจั่งเข้าใจง่าย แปลภาษาเฮา ธรรมะจึงแปลว่าความจริงของชีวิตหมู่สัตว์ทั้งหลาย ที่กระทำกรรมต่างๆ นานาสารพัด แล้วก็เป็นไปตามที่ตัวเองกระทำ ความจริงที่กระทำกรรมสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป ความจริงที่แบ่งออกมา ทำเลวตกนรก เลวลงมาแบบนั้นแบบนี้อีก ความจริงที่สัตว์ไปเป็นเปรต ความจริงที่สัตว์ไปเป็นนรก ความจริงที่สัตว์ไปเกิดเดรัจฉาน ความจริงที่สัตว์เป็นมนุษย์ แล้วก็มาแยกมนุษย์อาภัพอีก เป็น 10 จำพวก พุ้นน่ะ ธรรมดาบ่ จั่งซั้นเด้ มาแยกความจริงของกระทำกรรมเช่นนี้ ไปสู่สวรรค์ ไปสู่รุกขเทวดา ไปสู่ภุมมเทวดา ไปสู่สัมภวะต่างๆ เป็นไป การกระทำเช่นนี้เป็นหมู่พรหมมั่ง กระทำเช่นนี้อนาคามีมั่ง กระทำเช่นนี้อรหันตผลมั่ง นี่คือความจริง เรียกว่าธรรมะ แต่ผู้ใดหนักแน่นตามความเป็นจริงนะ ว่าคำว่าพุทธคารุโตแปลว่าผู้หนักแน่นในความเป็นพระเจ้า หรือผู้หนักแน่นในธรรมของพระพุทธเจ้าตามความเป็นจริงนั่นแหละ นั่นจึงว่าเอาธรรมเป็นใหญ่ เอาธรรมเป็นใหญ่ เอาตายเข้าแลก มันหายากอยู่เด้เนาะ